สวัสดีครับ สวัสดีกับวันวาเลนไทน์นะครับ อยู่กับเจ้าหลงหลงครับ ผมก็ได้ไปเสิร์ชข้อมูลถามพี่กูเบิ่งนะครับ ก็จริงๆ แล้วความเป็นมาก็เป็นวันที่รำลึกถึงนักบุญท่านหนึ่งครับ ท่านถูกประหารชีวิตในวันที่ 14 กุมภา ค.ศ. 270 ครับ ก็เนื่องจากว่าฝ่าฝืนคำสั่งของอาณาจักรโรมันที่ห้ามบ่ให้มีการจัดการแต่งงานนะครับ บริบทของคำว่าความรักครับก็เปลี่ยนไปตามยุคตามสมัยครับ สำหรับนักกฎหมายครับ การลัก หรือว่าความลักก็คือการแย่ง การครอบครองกรรมสิทธิ์ และก็การครอบครองของผู้อื่นครับ เฮาจะตีความคำว่าความลักจั่งใดครับ คือจั่งนี้ครับ ฮักหลาย ฮักหลายครับ ฮักหลาย ฮักหลาย กอดอุ้ม กอดอุ้มหอม แต่ในขณะเดียวกัน เฮาได้เบิ่งบ่ว่า เอ๊ะ อันแมวที่เฮากอดอยู่นี่ มันรู้สึกจั่งใด มันรำคาญบ่นะครับ ความรักที่เฮาแสดงออกไปนี่ อาจจะเฮ็ดให้สิ่งที่เฮาเรียกว่าเฮาฮักเขานี่ เขารำคาญก็ได้ เพราะความรักก็คือความเข้าใจครับ คือความเข้าใจในสิ่งที่เจ้าของเป็น ความเข้าใจกับคนอื่น คนที่เฮาบอกฮักเขานี่ เฮาเข้าใจเขาบ่ หรือว่าเฮาแค่เห็นแก่ตัว อยากจะให้เขามาสนใจเฮา มาหัวซาเฮา เพราะฉะนั้นแล้ว ความรักจะเป็นแบบใดครับ ก็อยู่ที่เฮาตีความหมาย แต่สิ่งสำคัญที่สุดก็คือว่า การที่เอาใจเขามาใส่ใจเรา เข้าใจว่าคนอื่นเขาก็มี มันมากัดขาผม เข้าใจว่าคนอื่นนะครับ เขาก็มีความคิดในแบบของเขาครับ เฮาก็มีความคิดในแบบของเฮา เฮาบ่สามารถที่จะเฮ็ดได้ดังใจเจ้าของ คนอื่นก็บ่สามารถที่จะเฮ็ดให้ได้ดังใจเฮาเช่นกันครับ เข้าใจเขา เข้าใจเฮา เฮาก็จะมีความสุขในการใช้ชีวิตครับ โลกก็จะอยู่ได้อย่างสงบสุขครับ อยู่ดีมีแฮง สวัสดีครับผม ไปปล่อยมันก่อนครับ มันอยากให้ปล่อยมันแล้ว